అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఇట్స్ సంధ్య కృష్ణ. సో ఈరోజైతే నేను మీ ముందుకు ఒక మంచి టిప్ తీసుకొని వచ్చాను. సో ఏంటంటే ఇప్పుడు వింటర్ కదా, ఈ వింటర్ టైంలో చాలా పిల్లలకి కానీ పెద్దలకు కానీ కాఫ్ కోల్డ్ అనేది ఎక్కువ ఉంటుందన్నమాట. సో ఒక్కొక్కసారి మనకి మెడిసిన్స్ అనేది ఎక్కువ వాడినా ఇబ్బంది అవుతుంది కాబట్టి మనకి ఇంట్లో ఒక చిన్న ఆయుర్వేదిక్ టిప్ అనుకోండి, ఎందుకంటే ఇది రెగ్యులర్గా అందరి ఇంట్లో ఉండదు. సో ఒకవేళ తెలుసుంటే మాత్రం పర్లేదు, తెలియని వాళ్ళకి ఇది మెయిన్గా చెప్తున్నాను అనమాట. మెయిన్లీ పిల్లలు ఉండే వాళ్ళకి, ఎందుకంటే పెద్దలంటే కొంచెం తట్టుకుంటారు ఎక్కువ. అంటే డ్రై కాఫ్ అనేది ఎట్లా వస్తుందంటే కంటిన్యూ వస్తుందన్నమాట. సో ఆ కాఫ్కి నైట్ టైం పిల్లలు నిద్రపోలేరు. సో ఆ టైంలో మీకు కాఫ్ లేకపోతే కాఫ్ సిరప్ ఉన్నా లేకపోయినా ఇది మాత్రం బాగా పనిచేస్తుందండి. సో ఇది వేసుకున్నాక మీరు కాఫ్ సిరప్ వేసుకోవచ్చు, ప్రాబ్లం లేదు, కానీ ఇమ్మీడియట్గా రిలీఫ్ ఇస్తుంది అనమాట. సో అదేంటంటే కరక్కాయ. సో చాలామందికి కరక్కాయ తెలుసుంటుంది, అంటే తెలుగు వాళ్ళకి కరక్కాయ అనేసి తెలుసుంటుంది. సరే దీన్ని అంటే ఇక్కడ కర్ణాటకలో ఏమంటారంటే కన్నడలో అలలేకాయి అని అంటారు. సో నాకంత కరెక్టే అండి, అల్లేకాయ అంటారు. సో ఈ పేరు పెట్టి మీరు అడిగినా మనకి మార్కెట్లో దొరుకుతుంది. కరక్కాయ మనము కరక్కాయ తీసుకున్నా పర్లేదు, పౌడర్ తీసుకున్నా పర్లేదు అనమాట. రెండు ఎలా యూజ్ చేయాలగానే చెప్తాను నేను. ఒకవేళ కరక్కాయ ఉంటే మాత్రం ఒక చిన్న ముక్క తీసుకొని, పెద్దవాళ్ళైతే సో అది మీరు ఒక అంటే నములుతూ ఉండాలన్నమాట, చిన్నగా ఒక పీస్ తీసుకొని అంతే. సో అట్లా చేస్తే మీకు కాఫ్ అనేది ఇమ్మీడియట్గా రిలీఫ్ ఇస్తుంది అనమాట. సో తర్వాత నెక్స్ట్ పిల్లలకైతే పౌడర్ అండి, కరక్కాయ పౌడర్ కన్నా మనకి మధ్యలో మార్కెట్లో బాగా దొరుకుతుంది. సో అది కన్నా మీరు యూస్ చేయొచ్చు. సో ఇప్పుడు ఆ కరక్కాయ పౌడర్ అనేది ఎలాగ యూస్ చేయాలనేది నేను చూపిస్తాను. సో ఈ టైప్ అయితే మీకు యూస్ఫుల్ అవుతుంది అనుకుంటాను. సో ఇంకోటి ఏమంటే కరక్కాయకి ఒక యాంటీ ఆక్సిడెంట్, మళ్ళీ ఇమ్యూనిటీ బూస్టింగ్, మళ్ళీ విటమిన్ సి అనేది ప్రజెంట్ ఉంటుంది కాబట్టి మనకి ఏ ప్రాబ్లం వచ్చినా కానీ మీన్స్ మెయిన్లీ ఇమ్యూనిటీ బాగుంటేనే కదండి ఈ కోల్డ్ కాఫ్ అనేది తొందరగా రాదు. సో దానికి మెయిన్ కరక్కాయ అనేది బాగా హెల్ప్ చేస్తుంది అనమాట. సో ఇప్పుడు ఇది కరక్కాయ పౌడర్ అనేది ఎట్లా యూజ్ చేయాలనేది నేను చూపిస్తాను, ఓకేనా. సో నా దగ్గర కరక్కాయ కాయ లేదు, కానీ పౌడర్ ఉంది. సో కరక్కాయ చూడలేని వాళ్ళు మాత్రంకి ఇక్కడ ఇమేజ్ అనేది నేను లాస్ట్లో యాడ్ చేస్తాను. సో అంతే అండి, చూజూరు పదండి ఎలా చేస్తాను అనేసి. ముందుగా అయితే నేను హాట్ వాటర్ పెట్టుకున్నాను, వేడి చేసుకోవడానికి పెట్టుకున్నానండి. సో ఇది వేడైనాక ఇది కరక్కాయ పౌడర్ అండి. సో చూసారు కదా, సో ఇది ఇట్లా ఉంటుంది. సో ఇది మనకి రెగ్యులర్గా ఆయుర్వేదిక్ షాప్స్లో కన్నా దొరికేస్తుంది, మీరు అడిగితే ఇస్తారు కరక్కాయ పౌడర్ అనేసి. సో ఇది మనకి చిన్నపిల్లలకంటే చిన్నపిల్లలకి ఈ మాత్రం సరిపోతుందండి. సో పెద్దవాళ్ళకంటే సో ఇంత సరిపోతుంది. సో ఇది చూపిస్తాను ఉండండి మీకు. సో ఇది నేను ఇప్పుడు పెద్దవాళ్ళకి ఇప్పుడు నేను పెద్దవాళ్ళకి చూపిస్తున్నాను అనమాట. సో ఇదే క్వాంటిటీ కాకుండా ఇంకా తక్కువ, అంటే ఇప్పుడు సో ఈ మాత్రం అండి, ఈ మాత్రం అంటే ఒక 10 years లోపల పిల్లల దాకా ఇది బాగా పనిచేస్తుంది. సో ఇంత మాత్రం కొంచెం వేసుకుంటే చాలన్నమాట. సో ఇట్లా వేసేసుకున్నాక దీన్ని బాగా ఇలా బాయిలింగ్ వాటర్ ఉంటుంది కదా, సో చూసారా నీళ్ళు ఇలా పొగలు వస్తుంది అంతే, మరీ ఎక్కువ ఉడకలేదు. సో దీన్ని ఇట్లా బాగా వేసుకొని ఇంతే అండి, నేను చూపించాను కదా, హాఫ్ గ్లాస్ కన్నా తక్కువ నీళ్ళు ఉంది. సో ఇది ఇట్లా బాగా వేడి నీళ్ళు ఇలాగా కొంచెంసేపు ఉంచాలన్నమాట. సో ఇలా వేడి నీళ్ళు బాగా ఉంచినాక కొంచెం చల్లగా అయినాక మీరు దీన్ని ఒక 2 పూటలు అట్లాగా పిల్లలకి తాగిపిస్తే చాలండి. సో ఇమ్మీడియట్గా రిలీఫ్ ఇస్తుంది అనమాట. ఒకవేళ సో ముందైతే ఇట్లా నేను నీళ్ళు చూపించాను కదా, సో ఈ నీళ్ళు అయితే మాత్రం ఇలా తాగలేకపోతారు, కొంచెం ఒగురుగా ఉంటుంది అనమాట. సో ఇట్లా తాగలేనప్పుడు మనము ఇప్పుడు సేమ్ క్వాంటిటీ అండి, ఇంతే క్వాంటిటీలో నేను కరక్కాయ తీసుకున్నాను అనమాట. సో వన్ స్పూన్ అంతా తేనె తీసుకున్నాను. సో ఇప్పుడు దీన్ని మనము ఇట్లా బాగా మిక్స్ చేసుకొని సో దీన్ని ఇట్లాగా మనము తేనె మళ్ళీ కరక్కాయ కలిపింది కదా, మనం ఇలాగే తింటే కదా కోల్డ్కి కాఫ్కి చాలా బాగా పనిచేస్తుందండి. పెద్దలకి మళ్ళీ చిన్నపిల్లలకి ఇద్దరికి చాలా బాగా పనిచేస్తుంది. ఇది 2 పూటలు వాడాలన్నమాట అండి. సో చూసారు కదా ఎంత సింపుల్గా మనకి
సో అంతేనండి, ఎంత సింపుల్గా మీరు కరక్కాయ అనేది వాడచ్చో చూసారు కదా. సో ఇది మనకి అర్ధరాత్రి పూట చాలా దగ్గు విపరీతంగా వచ్చినా కానండి, సడన్గా మీరు వేడి నీళ్ళే కానీ మళ్ళీ ఇలా తేనె కానీ కలపలేకపోతున్నాను అన్నప్పుడు పెద్దవాళ్ళు చెప్తున్నాను మెయిన్గా, వాళ్ళు ఒక ముక్క తీసుకొని ఇలాగ నములుకొని ఉన్నా చాలండి. అదే చిన్నపిల్లలకి అయితే మాత్రం కొంచెం ఇలాగ వేడి నీళ్ళు ఉంటుంది కదా వింటర్లో, సో అట్లా వేడి నీళ్ళు లైట్గా ఇది కలిపేసి ఇచ్చినా చాలు, లేకపోతే తేనెలో కలిపించినా చాలండి, వాళ్ళకి ఇమ్మీడియట్గా రిలీఫ్ ఇస్తుంది. సో ఇది మాత్రం 100% షూర్ అండి. ఎందుకంటే నా పిల్లలు ఇద్దరు చిన్నవాళ్ళే కాబట్టి వాళ్ళకి నేను కాఫ్ మరీ ఎక్కువగా వచ్చినప్పుడు దగ్గు చాలా తట్టుకోలేకపోతారు పిల్లలు. సో ఆ టైంలో నేను ఇదే ఇస్తానన్నమాట. సో వాళ్ళకి చాలా బాగా రిలీఫ్ ఇచ్చింది. సో ఇది చాలా మందికి తెలిసి ఉండదు అనుకుంటున్నాను. సో అందుకనే నేను ఇది షేర్ చేస్తున్నాను. ఒకవేళ మీకు ఈ వీడియో అయితే యూస్ఫుల్ అయింది అనుకుంటే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ అండి. మీరైతే నా ఛానల్ని ఫస్ట్ టైం చూస్తే మాత్రం ప్లీజ్ సబ్స్క్రైబ్ చేస్తారని అనుకుంటున్నాను. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేస్తే మీకు నా వీడియోస్ అన్ని నోటిఫికేషన్ వస్తుంది. సో అంతేనండి, థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్.